మామూలుగా ఉన్నప్పుడు మటన్ తినాలనిపిస్తుంది కానీ అదే దసరా టైంలో అయితే మటన్ తినాలంటే బోర్ కొడుతుంది. అందుకే బోర్ కొట్టకుండా మటన్ తో శాండ్విచ్ చేస్తాను అన్నది మా అమ్మ. మటన్ బేగా ఉడకదు కాబట్టి దాన్ని ముందుగానే బాయిల్ చేసుకోవాలి. ఇప్పుడు ఇందులో కారం సాల్ట్ తో పాటు పాడు వంటలు సీక్రెట్ మసాలా కూడా వేసుకోవాలి. ఆ సీక్రెట్ మసాలా మీకు కావాలనుకుంటే కింద కామెంట్ చేయండి. అమ్మ చేతి మసాలాకి డిమాండ్ ఎక్కువ కాబట్టి ఒక 1000 కామెంట్లైనా పెట్టండి. ఇప్పుడు ఈ బ్రెడ్ పైన మటన్ బాగా స్ప్రెడ్ చేసుకోవాలి. దీనిపైన ఇంకో బ్రెడ్ పెట్టుకొని ఇంక దీంట్లో పెట్టి బాగా కాల్చుకోవాలి. ఇంకెలా కాసేపటికి మన మటన్ శాండ్విచ్ అయితే రెడీ అయిపోయింది. దీన్ని చూస్తుంటేనే నోట్లోంచి నీళ్ళు వచ్చేస్తున్నాయి. ఇంక ఈ వేడివేడి శాండ్విచ్ ని తీసుకొని తింటుంటే టేస్ట్ అయితే సూపర్ గా ఉంది.